1.59의 평균 자책점 5경기 2개의 세이브를 거두고 있는 자이언츠의 마무리입니다. 체크 스윙이 됐습니다. 떠올랐고 유격수가 반응합니다. 잡아내면서 세 번째, 3번째는 첫 번째 스트라이크 됩니다. 들어옵니다. 스트라이크 되면서 투앤투 떨어뜨렸고 스윙 삼진, 스윙 바깥쪽에 빠른 공 삼진, 바깥쪽에 스트라이크 됩니다. 스윙 원앤투입니다. 그리고 스윙 삼진. 자이언츠 마운드에 투원과 투지, 반즈부터 김원준까지